소장님 무서워. 예, 저 무서운 사람입니다. 무서운 사람이에요. 근데 자비롭고 따뜻할 땐 한없이 자비롭고 따뜻하지만 한 번 딱 벼락을 치면 아마 정신이 번쩍 날 겁니다. 나한테 벼락 맞아본 사람은 알아요. 얼마나 소장님이 무서운 분이신지 막 사지가 덜덜덜덜 떨립니다. 근데 중요한 것은 제가 벼락을 내리는 사람은 정말 사랑하는 사람에게만 벼락을 내려요. 네. 정말 사랑하는 사람에게만 벼락을 내립니다. 왜? 내가 책임지고 싶은 사람에게만 벼락을 내리는 거예요.